الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، މި ސިލްސިލާގަ މިތާގަ އަޅުގަނޑުމެން ބަޔާން ކުރަމުން މިދާ ގިނަ ދުޢާތަކުގަ ދިރިހުރުމާ މަރުގެ ފިތުނައިން ރައްކާތެރިކޮށްދެވުމާ، ބަރްޒަޚްގެ ނުވަތަ ޤަބުރުގެ ޢަޛާބުން ރައްކާތެރިކޮށްދެއްވުން އެދި ދުޢާކުރުން ހިމެނޭ. އަޅުގަނޑުމެންނަށް މި ދުޢާތަކުގެ މުހިއްމުކަން އިޙްސާސްވެގެން ދާނީ މަރާ އަދި ކަށްވަޅުގެ ޢަޛާބުގެ ބިރުވެރިކަން އަޅުގަނޑުމެންގެ ހިތަށް ވަންނަ ވަރަކަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމަތިން ޖަނާޒާއެއް ގެންދެވުނު ހިނދުގަ އިތުރު އެކަލޭގެފާނު ތެދުވެ ވަޑައިގެންނެވި. އެހިނދު ދެންނެވުނު، إنها جنازة يهودي، އެއީ ޔަހޫދީއެއްގެ ޖަނާޒާއެކޭ. އެހިނދު ޙަދީޘް ކުރެއްވި، أليست نفسا، އެއީވެސް ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ނަފްސެކޭ. ބައެއް ރިވާޔަތްތަކުގަވޭ، إنما قمنا للملائكة، ތިމަން ކަލޭފާނު ތެދުވެވަޑައިގަތީ މަލާއިކަތުންނަށްޓަކައި. އަނެއްބައި ރިވާޔަތްތަކުގަވޭ، إنما نقوم إعظاما للذي يقبض النفوس، ފުރާނަ ހިއްޕަވާ އިލާހުގެ މަތިވެރިކަމަށްޓަކައި ތިމަން ކަލޭފާނު ތެދުވެވަޑައިގަތީ. ކޮންމެއަކަސް މަރުގެ ބިރުވެރިކަމާ އެކަމުގެ ބޮޑުކަމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތެދުވެވަޑައިގަތީ. އަދި އެ ޖަނާޒާ ލޮލުކޮޅަށް ގެއްލިގެން ދާންދެން އިތުރު އެކަލޭފާނު އެގޮތުގަ ހުންނެވި. ލޮބުވެތި އަޚުން، މަރުގެ ވޭނަކީ ބުރަ އަދި ބިރުވެރި ގަދަފަދަ ވޭނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وجاءت سكرة الموت بالحق ذلك ما كنت منه تحيد. މަރުގެ ސަކަރާތް ޙައްޤު ގޮތުގަ އަންނަ ހުއްޓޭ. މަރުގެ ވޭންގަނޑު ޙައްޤު ގޮތުގަ އަންނަ ހުއްޓޭ. އެއީ ތިބާ އެޔަށް ފިލަން އުޅޭ ކަމުގައިވި މަރެއް. ވީމާ، ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މަރު ވާހިނދުގަ ވަރަށް ބުރައިން އުފުލަން ޖެހޭކަން ބަޔާން ކުރައްވާފަ. އަޅުންމެންނަށް ސަކަރަތުލް މައުތު ނުވަތަ މަރުގެ ސަކަރާތޭ ބުނުމުން ސަކަރާތް ޖެހުން ނުވަތަ ސަމާސާވުން ހިތަށް އެރިޔަސް ވެސް، ޢަރަބި ބަހުގަ އަސްލު ސަކަރަތުލް މައުތު ނުވަތަ މަރުގެ ސަކަރާތޭ މި ބުނެވެނީ މަރުގެ އެ ވޭނުގެ އެ ގަދަފަދަ ކަމުގެ ވަރުގަދަ ކަމަށްޓަކާ. މަރު އައިސް ބައްދަލު ކުރާ ހިނދު އަދި ފުރާނަ ހިއްޕަވާ މަލާއިކަތާޔާ، އެ މަލާއިކަތާގެ އަރިހުގަ ވަޑައިގަންނަވާ މަލާއިކަތުންގެ ކަންތައްތައް ހުންނާނެ ގޮތް ޤުރްއާނާ ސުންނަތުގަ ވަނީ ބަޔާން ކުރެވިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ މަރު ބައްދަލު ކުރާ ހިނދު ހިނގާ ކަންތައްތައް އަންގަވާ ވަޙީ ކުރައްވާފަވޭ. كلا إذا بلغت التراقي. ހަމަ ހިލާ އެހެންނަކުން ނޫނޭ، ވައިނޮޅީގެ ކަށިގަނޑާ ހަމަޔަށް ފުރާނަ ފޯރާ ހިނދެއް. އެހެން ތަރާޤީއާ ހަމަޔަށް ފުރާނަ ފޯރާ ހިނދު ކަން ހިނގާ ގޮތް. وقيل من راق، ކައިރީގަ ތިބޭ މީހުން ބުނަމުން ދާނެ، އޭނަ ފަރުވާއެއްކޮށް ރުޤްޔާ ކުރާނެ މީހަކު ނެތް ހެއްޔޭ؟ وظن أنه الفراق، އަދި އެ މަރަން ޙާޟިރުވެފައިވާ މީހާގެ ޙަދީޘްތަކުގަ ވަނީ އޭނާގެ ލޮލު ކޮޅަށް ފެންނަ ހިސާބަށް މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ. އެހެންވީމަ އޭނާޔަށް އެއީ ވަކިވެ ދިޔުން ޖެހޭ ވަގުތުކަން ޔަގީންވާ ހިނދެއް. والتفت الساق بالساق. އަދި އެ މަރުގެ ވޭނާ އެކުގަ އެއްފަޔާ އަނެއް ފަޔާ އޮޅުލެވިގެން ދާ ހިނދު، އެވަރަށް އެ ވޭން ވަރުގަދަވެގެން ދާ ހިނދު، إلى ربك يومئذ المساق. އެދުވަހުން އެމީހަކު ގެންދެވޭ ހުށީ އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟުރަތަށޭ އެނބުރި ދިޔުން ވަނީ. فلا صدق ولا صلى ولكن كذب وتولى. ފަހެ އޭނާ ﷲ ގެ ފޮތް ތެދެއްވެސް ނުކުރޭ، އަދި ނަމާދެއްވެސް ނުކުރޭ. އެކަމަކު كذب وتولى، އޭނާ ދޮގުކޮށް ފުރަގަސްދީ އެނބުރި ދިޔައީ. ލޮބުވެތި އަޚުން، ފުރާނަ ހިއްޕެވޭ ހިނދުގަ ކޮންމެ ފުރާނައެއްވެސް އުއްމީދުކޮށް ބުނަމުން ގޮވަމުން ދަނީ، رب ارجعون، އޭ އަޅުގެ ވެރި ރަސްކަލާކޮ، އަދި އެއްފަހަރު އަޅާ ދުނިޔެ ފޮނުއްވަންދޭވެ. لعلي أعمل صالحا فيما تركت. ތިމަންނައަށް ނުކޮށް ދޫކޮށްލެވުނު ހެޔޮ ޢަމަލުތައް އަލުން ކުރުމަށްޓަކައި. މި މަރުގެ ވާހަކަ ޤުރުއާނާ ސުންނަތުގަ ވާގޮތް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މަރުގެ ވޭނުގެ ވަރުގަދަކަން ބަޔާންކުރަން އިތުރު އެކަލޭގެފާނަށް އެ އާލާސްކަންފުޅެއްގަ އުޅުއްވާފަ، އިތުރު އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި އާލާސްކަންފުޅުގަ، އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ފެން ގެނެވުމުން އެއަށް ދެއަތް ގަންބަވާ ހަށިކޮޅުގަ ފެން އުނގުޅުއްވަމުން ޙަދީޘް ކުރަމުން ދިޔަ، لا إله إلا الله، إن للموت سكرات. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވޭ. ހަމަކަށަވަރުން މަރަކީ ވޭން ހުރި އެއްޗެކޭ. މީ ސައްޔިދު ވަލަދު އާދަމް، އާދަމްގެ ދަރީންގެ ސައްޔިދު، ޞާޙިބް، ނަބިއްޔުންގެ ނަބީކަމާ ރަސޫލްކަން ޚަތިމް ކުރެއްވި އެންމެ ފަހުގެ ނަބިއްޔާ އަދި ރަސޫލާ. އިތުރު އެކަލޭގެފާނަށްޓަކާ ޤިޔާމަތުގެ އެންމެ ބޮޑު ޝަފާޢަތް ދެއްވާފަވާ، އަދި އެކަލޭގެފާނަށްޓަކާ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުއްވޭ، އަދި ސުވަރުގޭގެ އެންމެ މަތީ މަޤާމް އެކަލޭގެފާނަށް ދެއްވިގެންވާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރާނަފުޅު ހިއްޕެވުނު ހިނދުގަ ވިދާޅުވަމުން ދިޔަ، إن للموت سكرات، މަރަކީ ވޭން ހުރި ކަމެކޭ. ދެން ކޮބާތޯ އަދި އަޅުގަނޑުމެންގެ ޙާލަތަކީ؟ އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ކޭތަ ހިފި ދުވަހެއްގަ، ކޭތަ ނަމާދު ކުރުމަށްފަހުގަ މީސްތަކުންނާ މުޚާޠަބްކޮށް، މީސްތަކުންގެ ބިރުވެތިކަމާ ގުޅޭ ގޮތުން އިތުރު އެކަލޭގެފާނު ބަޔާންކޮށްދެމުން ދިޔަ ޙަދީޘް ކުރެއްވި، يا أمة محمد، އޭ މުޙައްމަދުގެ އުއްމަތުގެ މީސްތަކުންނޭ، والله لو تعلمون ما أعلم، ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ކަންކަން ތިޔަބައިމީހުންނަށް އެނގޭ ކަމުގަ ވާނަމަ، لضحكتم قليلا ولبكيتم كثيرا. ތިޔަބައިމީހުން ހިނިއައިސް އުޅޭ ވަރު މަދުވާނެ، އަދި ތިޔަބައިމީހުން ރޮއެ ހަދާލެއް ގިނަވާނެ. އެހެންވީމަ، ޣައިބުގެ ކަންތައްތަކުގެ ތެރެއިން، ސުވަރުގެއާ ނަރަކައިގެ ކަންތައްތަކުގެ ތެރެއިން، ކަށްވަޅުގެ ޢަޛާބުގެ ކަންތައްތަކުގެ ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގަންނަވާ ކަންކަން އަޅުގަނޑުމެންނަށް އެނގޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހިނިއަންނަލެއް މަދުވާނެ، ހީ ސަކަރާތް ޖަހާ ސަމާސާ ކުރަން އަޅުގަނޑުމެން ބިރުގަންނާނެ، އަޅުގަނޑުމެން ރޮއެ ހަދާލެއް ގިނަވާނެ. ލޮބުވެތި އަޚުން، ކަށްވަޅުގެ ޢަޛާބު އިންސީންނާ ޖިންނީންނަށް އިއްވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ގާތްތިމާގެ މީހަކު ވަޅުލަން ވެސް ބިރުގަންނާނެ ކަމުގަ ޙަދީޘްތަކުގަ އަންނަނީ. އެވަރުގެ ބިރުވެރި ވާހަކައެއް މި ވާހަކަޔަކީ. ބަރްޒަޚްގަ ކަން ހިނގާގޮތް މަޝްހޫރު އަލްބައްރާ ބުން ޢާޒިބްގެ ޙަދީޘްފުޅުގަ ރިވާވެގެންވޭ. އަލްބައްރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كنا في جنازة في بقيع الغرقد. ބަޤީޢޭ ކިޔުނު އެ ގަބުރުސްތާނުގަ ތިމަންމެން ޖަނާޒާއެއްގަ ކަށުނަމާދެއްގަ ބައިވެރިވުމަށްފަހުގަ ވަޅުލެވެންދެން ތިބީމޭ. فأتانا النبي صلى الله عليه وسلم فقعد وقعدنا حوله. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެން އެތާގަ އިށީނދެ ވަޑައިގެންނެވި. އަދި ތިމަންމެން އިތުރު އެކަލޭގެފާނުގެ ވަށައިގެން އިށީނދެގެން ތިބީމޭ. كأن على رؤوسنا الطير. އެހިނދު ތިމަންމެންގެ ބޯމަތީގަ ދޫނި ޖައްސާފަވާ ފަދަ. ދޫންޏަކީ ކިރިޔާވެސް ހިލަމެއް ވެއްޖެ އުދުހިގެން ދާ އެއްޗެއް. އެހެންވީމަ ޢަރަބި ބަހުގަ މި ބުނަވޭ މިސާލު ބަހަކީ، ހަމަހިމޭންކަމުގަ ދޫނި ބޮލުގަ ޖެއްސީމަސް އޭތި އުދުހިގެން ނުދާހާ ހަމަހިމޭންކަމުގައި ތިމަންމެން އެންމެން ތިބި. ދެން އެއަށްފަހުގަ އެ މައްޔިތާ ވަޅުލެވުން ދިޔަ ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް تعوذوا من عذاب القبر. ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި، أعوذ بالله من عذاب القبر، ތިން ފަހަރަށް. ޤަބުރުގެ ޢަޛާބުން ރައްކާތެރިކޮށްދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަންނަވަމޭ، އެދެމޭ. ތިން ފަހަރަށް އެފަދައިން ވިދާޅުވި. އެއަށްފަހުގަ އަރިހުގަ ތިއްބެވި ޞަޙާބީންނަށް ކިޔާދެއްވި، މުއުމިނު އަޅަކު ދުނިޔެ ދޫކުރާ ހިނދުގަ ކަން ހިނގާ ގޮތް. إن العبد المؤمن إذا كان في إقبال من الآخرة وانقطاع من الدنيا. މުއުމިނު އަޅާ އާޚިރަތާ ކުރިމަތިލާ ދުނިޔެ ވަކިވެގެން ދާ ހިނދުގަ نزلت إليه الملائكة. އަދި ފުރާނަ ހިއްޕެވުމުގެ ކުރިން އޭނަ ދެން މި ދުނިޔެއާ ވަކިވެގެން ދާނެކަން ކަށަވަރުވާ ހިސާބުން އޭނަ ދުނިޔޭގަ އެންމެ ފަހު ވަގުތުގަ އޭނާޔާ އާޚިރަތާ ނުވަތަ ޣައިބާ ދެމެދުގައިވާ ފަރުދާ އުފުލިގެންދޭ. މަލާއިކަތުން ފައިބާތަން އޭނާގެ ލޮލުކޮޅަށް ފެންނާން ހުންނާނެ. كأن على وجوههم الشمس. އެބޭކަލުންގެ މޫނުތައް، އެ މަލާއިކަތުންގެ މޫނުތައް އިރު ފަދައިން އަލިގަދަވެގެންވޭ. އެއީ ހެޔޮ މުއުމިނު އަޅަކު ދުނިޔެ ދޫކުރާ ހިނދުގަ ފައިބާ ވަޑައިގަންނަވާ މަލާއިކަތުން. معهم كفن من أكفان الجنة. އެބޭކަލުންގެ އަތުގަ ސުވަރުގޭގެ ކަފުނުން ކަފުންވޭ. وحنوط من حنوط الجنة. އަދި ސުވަރުގޭގެ ޙަނޫޠު، އެއީ މައްޔިތާގެ ގައިގަ ލެވޭ މީރުވަސް ދުވާ ތަކެތި. ޙަނޫޠު ވޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މައްޔިތާގެ މަސްގަނޑު ދޮހެ ސާފުކޮށް ހިނަވާ ފަދައިން، އެ ފުރާނަ ކަފުން ކުރެވި، އެ ފުރާނަގަ ޙަނޫޠު ލެވި، އެ ފުރާނަ ވެސް ހަމަ އެ ޖަނާޒާއަށްޓަކާ ތައްޔާރު ކުރެވޭ. فجلسوا منه مد البصر. އެ ބޭކަލުން ފައިބަވަޑައިގެން އެ މަރުވާން މަރަށް ޙާޒިރުވެފައިވާ މީހާގެ ލޮލުކޮޅަށް ފެންނަ ހިސާބުގަ ތިއްބަވާނެ. އެއަށްފަހުގަ ثم يجيء ملك الموت. މަލަކުލް މައުތު ވަޑައިގަންނަވާނެ. حتى يجلس عند رأسه، އޭނާގެ ބޯލާ ކޮޅުގަ، އޭނާގެ ބޯކޮޅުގަ އެ މަލަކުލް މައުތު ވަޑައިގަންނަވާނެ. އަދި ވިދާޅުވާނެ ހެޔޮ ރޫޙަށް އެ މަލާއިކަތާ ވިދާޅުވޭ، يا أيتها النفس الطيبة، އޭ ހެޔޮވެގެންވާ ނަފްސޭ ފުރާނައޭ، اخرجي إلى مغفرة من الله ورضوان، ﷲ ގެ ފުއްސެވުމާ އެ އިލާހުގެ ރުއްސެވުމަށްޓަކާ ނުކުންނާށޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ފެން ހަމަކުން ފެން ތިއްކެއް ނުކުންނަހާ ފަސޭހަކަމާއެކު އެ ފުރާނަ އެ ހަށިގަނޑާ ވަކިވެގެންދާނެ. އެހިނދު ކުޑަ ހިނދުކޮޅަކަށްވެސް، އެސްފިޔަ ޖަހާލާހާ ހިނދުކޮޅަކަށްވެސް އެ ފުރާނަ ދޫ ނުކުރައްވާ އެ މަލާއިކަތުން، ސުވަރުގޭގެ ކަފުނާ، ސުވަރުގޭގެ ޙަނޫޠު ހިއްޕައިގެން ތިބި މަލާއިކަތުން އެ ފުރާނަޔާ ޙަވާލުވެވަޑައިގަންނަވާނެ. އަދި އެ ފުރާނައިގަ ސުވަރުގޭގެ މީރުވަސް ދުވާ ތަކެތި ލައްވާނެ. އަދި ސުވަރުގޭގެ ކަފުން ލައްވާނެ. ويخرج منها كأطيب نفحة مسك وجدت على وجه الأرض. އެ ފުރާނަ ނުކުމެގެން ދާ ހިނދުގަ ބިންމަތީގަވާ އެންމެ މީރުވަސް ދުވާ މިސްކު އަތަރަށްވުރެ ވެސް ވަސް މީރުވެގެން ވާނެ. قال، ދެން އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فيصعدان بها، އެ ފުރާނަޔާގެން އެ މަލާއިކަތުން އަރާ ވަޑައިގަންނަވާނެ. فلا يمران بها، يعني على ملأ من الملائكة، މަލާއިކަތުންގެ ޖަމާޢަތަކާ ބައްދަލުވާ ކޮންމެ ފަހަރަކު އެ ބޭކަލުން ވިދާޅުވާނެ، ما هذه الروح الطيبة، މީ ކޮން ހެޔޮ ރަނގަޅު ފުރާނައެއް ހެއްޔޭ؟ އެހިނދު އެ ބޭކަލުން ވިދާޅުވާނެ، فلان ابن فلان، އެވެނި މީހެއްގެ ދަރި މިވެނި މީހެކޭ. އޭނާޔަށް ދުނިޔޭގަ ކިޔާ އުޅުނު އެންމެ ރިވެތި ނަންތަކުން ނަން ކިޔާނެ. އެންމެ ފަހުން ދުނިޔޭގެ އުޑާ ހަމަޔަށް އޭނާ އުފުއްލެވޭނެ. އެ ހިސާބުން އެ ދޮރުކޮޅުތައް ހުޅުވާލެވޭނެ. ދެން ސުވަރުގޭ އުޑުތަކުގެ ދޮރުތައް އެއް ދޮރަށްފަހު އަނެއް ދޮރުން އޭނާޔަށް މަރުޙަބާ ދެންނެވުމުން ގޮސް ހަތްވަނަ އުޑާ ހަމަޔަށް އެ ފުރާނައިގެން ދެވޭނެ. އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، اكتبوا كتاب عبدي في عليين. ތިމަން އިލާހުގެ އަޅާގެ ފަތް ޢިއްލިއްޔީންގަ ލިޔުއްވާށޭ. وأعيدوه إلى الأرض، އަދި އެ ފުރާނަ ބިމަށް އަލުން އިޢާދަ ކުރައްވާށޭ. فإني منها خلقتهم وفيها أعيدهم ومنها أخرجهم تارة أخرى. އެހެނީ ތިމަން އިލާހު އެބައިމީހުން ޚަލްޤު ކުރެއްވީ އެ ބިމުންނޭ. އަދި އެބައިމީހުން މަރުވުމަށްފަހު އެނބުރި ރައްދު ކުރައްވަނީ އެ ބިމަށޭ. އަލުން ދިރުވުން ވެސް ވަނީ އެތަނުންނޭ. ދެން އޭނާގެ ފުރާނަ އޭނާގެ ހަށިގަނޑަށް އަލުން ރައްދު ކުރައްވާނެ. އެ މި ދުނިޔޭގެ ހަށިގަނޑާ ފުރާނައާ ހުރި ގުޅުމެއް ނޫން، މުޅިން ތަފާތު ގުޅުމެއް. ދެން އެ ކަށްވަޅުގަ ދެ މަލާއިކަތުން ވަޑައިގަންނަވާ އޭނާ ބައިންދަވާނެ. މީހަކު ސުވާލު ކޮށްފާނެ، ކިހިނެއް ހެއްޔޭ އޭނާ ބައިންދާނީ ވަޅުލާފަ، އޭނާގެ ގައިމައްޗަށް ފަސް އަޅާފަ، ކަށްވަޅުގަ ވާ މީހަކަށް؟ މި ޣައިބުގެ ޢާލަމްގަ ރޫޙަށް ހިނގާ ކަންތައްތައް މި ކިޔާދެވެނީ. އަދި އެ ދެ މަލާއިކަތުން ވިދާޅުވާނެ، فيقولان ما ربك، من ربك، ތިބާގެ ރައްބަކީ ކޮބާ ހެއްޔޭ؟ އެހިނދު އޭނަ ބުނާނެ، ربي الله. فيقولان ما دينك، އެ ބޭކަލުން ވިދާޅުވާނެ، ތިބާގެ ދީނަކީ ކޮބާ ހެއްޔޭ؟ އެހިނދު އޭނާ ބުނާނެ، ديني الإسلام، ތިމަންނަގެ ދީނަކީ އިސްލާމޭ. فيقولان له ما هذا الرجل الذي بعث فيكم، ތިޔަބައިމީހުންގެ ތެރެއަށް މި ފޮނުއްވުނު މީހާޔަކީ ނުވަތަ ބޭކަލަކީ އެއީ ކޮން ބޭކަލެއް ހެއްޔޭ؟ އެހިނދު އޭނާ ދަންނަވާނެ، هو رسول الله، އެއީ ﷲ ގެ ރަސޫލާއޭ. އެހިނދު އެ މަލާއިކަތުން ސުވާލު ކުރައްވާނެ، ما علمك، ތިބާޔަށް އެނގުނީ ކިހިނެއް ހެއްޔޭ ކަންތައް؟ އެހިނދު އޭނާ ދަންނަވާނެ، قرأت كتاب الله فآمنت به وصدقت. ތިމަން ﷲ ގެ ފޮތް ކިޔަވާ، އެ ފޮތް ތެދުކޮށް، އަދި އެ ފޮތަށް އީމާން ވީމު. އެހިނދު އުޑުތަކުން ނިދާ އިއްވަވާނެ، أن صدق عبدي فأفرشوه من الجنة وافتحوا له بابا إلى الجنة. ދެން އުޑުތަކުން ގޮވާ ލެވޭނެ، ތިމަން އިލާހުގެ އަޅާ ތެދު ބުނެއްޖެ، އޭނާޔަށްޓަކާ ސުވަރުގޭގެ ތަންމައްޗެއް ލައްވާށޭ. ދެން އޭނާޔަށް ސުވަރުގޭގެ މީރު ވަހާ، ސުވަރުގޭގެ އެ ރޯޅިތައް އަންނަމުންދާނެ. ދެން އޭނާޔަށްޓަކާ އޭނާގެ ޤަބުރު ތަނަވަސް ކުރެއްވޭނެ، އޭނާގެ ލޮލުގެ ކޮޅަށް ފެންނަ ތަނަވަސްކޮށް. އަޅުގަނޑުމެން އެ މައްޔިތާ މި ވަޅުލަނީ ވަރަށް ކުޑަކުޑަ، ވަރަށް ހަނި ވަޅެއްގަ. އެކަމަކު މުއުމިނު އަޅާގެ ޤަބުރު ތަނަވަސް ކުރެއްވޭނެ. فيفسح له في قبره مد البصر. އޭނާގެ ލޮލު ކޮޅަށް ފެންނަހާ ތަނަވަސްކަން އެ ޤަބުރުގަ ލައްވާނެ. ويأتيه رجل حسن الوجه. ދެން މޫނު އަލިވެގެންވާ މީހަކު އަންނާނެ. އަދި އޭނާ ބުނާނެ، އެ މީހާގެ ރީތި ފޭރާމެއްގަވާ މީރުވަސްދުވާ މީހަކު އަންނާނެ. އޭނާ ބުނާނެ، أبشر بالذي يسرك. ތިބާޔަށް ހިތްހަމަޖެހޭ ފަދަ އުފާވެރި ޚަބަރު ލިބިގަންނާށޭ. هذا يوم الذي كنت توعد. މީ ތިބާޔަށް ވަޢުދު ކުރެއްވުނު ދުވަހޭ. އެހިނދު އޭނާ ބުނާނެ، من أنت فوجهك وجه الذي يجيء بالخير. ތިބާޔަކީ ތީ ކާކު ހެއްޔޭ؟ ތިބާ ވައްތަރީ، ތިބާގެ މޫނު ވައްތަރީ ހެޔޮ ޚަބަރަކާގެން އައި މީހެއްގެ މޫނާއޭ. އެހިނދު އެމީހާ ބުނާނެ، أنا عملك الصالح. އަހުރެންނީ ތިބާގެ ހެޔޮ ޢަމަލުތަކެއް. ބައެއް ރިވާޔަތްތައް ވަނީ ޤިޔާމަތާ ހަމަޔަށް ތިބާ އެކަނިވެރިކަން ފިލުވައިދިނުމަށްޓަކާ ތިމަން ވާހުށީމޭ. އެހިނދު ހެޔޮ އެ ފުރާނަ ބުނަމުންދާނެ، އޭނަ ދުޢާކުރާނެ، يا رب أقم الساعة. އޭ އަޅުގެ ވެރި ރައްބޭ، ޤިޔާމަތް އަވަސްކޮށްދެއްވާނދޭ، حتى أرجع إلى أهلي ومالي، އެއީ އަހަރެންގެ އަހުލުވެރިންނާ އަހަރެންގެ މުދަލާ ޓަކާ އެނބުރި ދިއުމަށްޓަކައި. އެބަހީ ﷲ ތަޢާލާ އޭނަ ލައްވާފަވާ ސުވަރުގެއާ ސުވަރުގެވަންތަވެރިންގެ ގާތަށް ދިއުމަށްޓަކައި. މީ ކަށްވަޅުގަ، ބަރްޒަޚްގެ ޢާލަމްގަ ހެޔޮ ފުރާނަތަކަށް ކަން ހިނގާ ގޮތް. ހަމަ މި ޙަދީޘްފުޅުގެ އަނެއްބައިގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ، إن العبد الكافر، ކާފިރު އަޅަކު ދުނިޔެއާ ވަކިވަމުންދާ ހިނދު، إذا كان في انقطاع من الدنيا وإقبال من الآخرة نزل إليه الملائكة سود الوجوه معهم مسوح، މޫނުތައް ކަޅުވެގެންވާ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ. އަދި އެ ބޭކަލުންގެ އަތުގަ ނަރަކައިގެ ޙަނޫތު ވާނެ. فيجلسان منه مد البصر، އެ މަރަން ހާޒިރުވެފާ މީހާގެ ލޮލުކޮޅަށް ފެންނަ ހިސާބުގަ އެ ބޭކަލުން ތިއްބަވާނެ. ثم يجيء ملك الموت حتى يجلس عند رأسه. ދެން އެ މަރަން ހާޒިރުވެފާވާ މީހާގެ ބޯލާކޮޅަށް މަރުގެ މަލާއިކަތާ މަލަކުލް މައުތު ފައިބާ ވަޑައިގަންނަވާނެ. އަދި ވިދާޅުވާނެ، أيتها النفس الخبيثة، އޭ މުޑުދާރުވެގެންވާ ނުބައި ފުރާނަޔާއޭ، اخرجي إلى سخط من الله وغضب. ﷲ ގެ ކޯފާޔާ އެ އިލާހުގެ ނުރުއްސެވުމަށް ތިބާ ނުކުންނާށޭ. ނުރުއްސެވުމާ ބައްދަލު ކުރުމަށްޓަކާ ނުކުންނާށޭ. ލޮބުވެތި އަޚުން، މި ފުރާނަ ހިއްޕެވޭ ހިނދުގަ އުރެދުނު މީހާޔަށް ފުރަތަމައިނުން ވެސް ބުނެވޭ ބަސް، ﷲ ގެ ކޯފާޔާ، އެ އިލާހުގެ ނުރުއްސެވުމާ، އެ އިލާހުގެ ޢަޛާބާ ކުރިމަތިލުމަށްޓަކާ ނުކުންނާށޭ. އެހިނދު އޭނާގެ ފުރާނަ މުޅި ހަށިގަނޑުގެ ތެރޭގަ ފެތުރިގަނެގެންދޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، މަލާއިކަތާ ފުރާނަ ހިއްޕަވަނީ ދެ ކަފަގަނޑެއްގެ ތެރެއަށް ހިކިފާވާ ގަސްގަނޑެއް، ހިކިފާވާ ކަށިތަކެއް ވައްދާފަ، ދެން އެ ގަސްގަނޑު، އެ ގަސްގަނޑުން ކަފަ ނައްޓާ ސާފުކުރާ ފަދައިން. އެބައި ވަރަށް އުނދަގޫވާނެ. މުޅި އެ އޮފިގަނޑުގަ ކަފަ ތަތްލާފަ ހުންނާނީ. ދެން ހަމަ ވީދާގެން ދަމާގެން އެތިކޮޅުން ނޫނީ އެ ކަފަތައް އެ ގޮފިގަނޑުން ނުއެއް ނެއްޓޭނެ. އެހިނދު އެ މަރު ހިފުން ވެސް އޭނާއަށް ވެގެންދާނީ ވޭނަކަށް. ދެން އެ މަރު ހިއްޕަވާ ހިނދުގަ އެންމެ ހިނދުކޮޅަކަށް ވެސް އެސްފިޔަ ޖަހާލާ ހިނދުކޮޅަކަށް ވެސް އެ ފުރާނަ ދޫނުކުރައްވާ، އެ ފުރާނަ ކަފުން ކުރުމަށް ވަޑައިން ތިއްބެވި މަލާއިކަތުން ހިއްޕަވާނެ. އަދި ނަރަކައިގެ ޙަނޫޠުން އެ ނަރަކަ، އެ ނުބައި ފުރާނަގަ ލައްވާ، އަދި ނަރަކައިގެ ކަފުނުން އެ ފުރާނަ ކަފުން ކުރާނެ. ޔާ، އޭ ލޮބެތި އަޚުންނޭ، އެ ވަގުތުގެ ބިރުވެރިކަން އަޅުގަނޑުމެންގެ ހިތަށް ގެންނަމަ. ފުރާނަ ނުބައި ވަސްދުވާ ނަރަކައިގެ ޙަނޫޠުން ކަފުން ކުރެވި، އެ ފުރާނައިގަ އެ ނަރަކައިގެ ކަފުނުން ކަފުން ލެވިގެންދާނެ. އެ ހިސާބުން ފަށައިގެން ވެސް އޭނާޔަށް އެނގިގެންދޭ، އޭނާޔަށް ދެން ކުރިމަތި ވާން ހުރި ކަންކަން. ދެން އޭނާ އެ ފުރާނަޔާގެން އެ މަލާއިކަތުން އަރަމުން ދާ ހިނދުގަ، އެ މަލާއިކަތުންގެ ޖަމާޢަތާ ބައްދަލުވާ ހިނދުގަ މީ ކޮން ނުބައިވެގެންވާ ފުރާނައެއްތޯ ދަން ސުވާލު ކުރެވޭނެ. އެހިނދު މީ އެވެނި މީހެއްގެ ދަރި މިވެނި މީހެކޭ ބުނެ، އޭނާޔަށް ދުނިޔޭގަ މީސްތަކުން ކިޔާ އުޅުނު އެންމެ ނުރުހެވޭ ނަންތަކުން، އެންމެ ގޯސް ނަންތަކުން ކިޔަމުންދާނެ، މުޚާޠަބު ކުރެވޭނެ. އެހެންވެ ލޮބެތި އަޚުން، އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ކިޔޭ އެންމެ ގޯސް، އެންމެ ނުރަނގަޅު ނަންތަކަކީ ވެސް ކަށްވަޅުގަ އަހަރުމެންނަށް ހުރި ބިރުވެރިކަމެއް ކަމުގަ ވޭ. ދެން އެ ފުރާނަޔާގެން ދުނިޔޭގެ އުޑަށް ހަމަޔަށް އެރޭ ހިނދުގަ އެ އުޑުގެ ދޮރުކޮޅުތައް އޭނާޔަށް ހުޅުވާ ނުދެއްވާނެ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަލްއަޢުރާފް ސޫރަތުގެ 40 ވަނަ އާޔަތް ވިދާޅުވަނީ، لا تفتح لهم أبواب السماء ولا يدخلون الجنة حتى يلج الجمل في سم الخياط. އެމީހުންނަށްޓަކާ އުޑުގެ ދޮރުތައް ނުހުޅުވޭ ހުއްޓޭ. އަދި އެމީހުން ސުވަރުގެއަށް ވަންނާނީ ޖަމަލެއް ތިނޯހެއްގެ ފަގަޔަކުން ވަދެގެން ދާ ދިޔުމަށް ފަހުގެ ވާހަކައަކީ ނުވަންނާނެ. ޖަމަލެއް ކިޔަނަސް ތިނޯހެއްގެ ފަގަޔަކުން ވަދެގެން ދާނެ. ދެން އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، اكتبوا كتابه في سجين في أرض سفلى، ބިމުގެ އެންމެ އަޑީގަ ސިއްޖީންގަ ތިމަން އިލާހުގެ އަޅާގެ ނަން ލިޔުއްވާށޭ. فتطرح روحه، ދެން އޭނާގެ ފުރާނަ އުޑުގެ ދޮރުކޮޅުތަކުން ވައްޓާލެވޭނެ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވި، ومن يشرك بالله، ﷲ އަށް ޝިރުކު ކުރާ މީހުން، فكأنما خر من السماء فتخطفه الطير أو تهوي به الريح. އެމީހުން އުޑުން ވައްޓާލެވި، އެ ދޫނި ކޮއްޖާ ގެންދާ ނުވަތަ ވައިރޯޅިއަކަށް ވިއްސި ވިހާލުވެގެންދާ ފަދައިން ވޭ. ދެން އެ ފުރާނަ އަލުން އޭނާގެ ހަށިގަނޑަށް ރައްދު ކުރެވޭނެ. ދެން ކަށްވަޅުގައި ވަޑައިންނަވާ ދެ މަލާއިކަތުން ވަޑައިން އޭނާ ބައިންދަވާފަ ސުވާލު ކުރައްވާނެ، من ربك؟ މި ޙަދީޘްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ، އޭނާ ޖަވާބު ދޭނެ، ها، ها، لا أدري. މި ها، ها މި ކަލިމާގެ މާނައަކީ އޭނާ ވިސްނަން މަސައްކަތް ކުރޭ. މީހުން ކިޔާ އުޅުނު އެއްޗެއް އޭނާ ކޮންމެސް ވަރަކަށް ހިތަށް އަންނަ ކަހަލަ އެކަމަކުވެސް އޭނާ ބުނާނެ، لا أدري، ތިމަންނައަކަށް ނޭނގޭ. ބައެއް ރިވާޔަތްތަކުގަ ވާނެ، ބައެއް މީހުން ބުނާނެ، އެ ތިން މީސްތަކުން އެއްޗެއް ކިޔާ އުޅުނީތީ ތިމަންނަ ވެސް ކީމޭ، ތިމަންނައަކަށް އެނގިގެންނެއް ނޫނޭ. އެއަށް ޢަމަލު ކުރި މީހެއް ކަމުގަ ނުވާނަމަ އެ ޖަވާބު ދެވޭނެ. އެހިނދު ސުވާލު ކުރެވޭނެ، ما هذا الرجل الذي بعث فيكم؟ ތިޔަބައިމީހުން ތެރެއަށް ފޮނުވުނު މި ބޭކަލަކީ ކޮން ބޭކަލެއް ހެއްޔޭ؟ އޭނާ ބުނާނެ، ها، ها، لا أدري، ތިމަންނައަކަށް ނޭނގޭ. ދެން އެހިނދު އުޑުތަކުން ނިދާ އިއްވޭނެ، أن كذب فأفرشوه من النار وافتحوا له بابا من النار. އެ އަޅާ ދޮގުކޮށްފި އޭ. އޭނާއަށްޓަކާ ނަރަކައިގެ ތަންމައްޗެއް ލައްވާށޭ. އަދި އޭނާއަށް ނަރަކައިގެ ދޮރުކޮޅުތައް ހުޅުވާ ދެއްވާ ނަރަކައިގަ އޭނާ ހުރި މަގާމް ދައްކަވާށޭ. ދެން އޭނާއަށް އެ ނަރަކައިގެ ހޫނާ އޭގެ ވިހައިގެ އަސަރު ކުރަމުން ދާނެ. ދެން އޭނާއަށް އޭނާގެ ކަށްވަޅު ހަނިކޮށް ނުތަނަވަސް ކުރެވޭނެ. ޙަދީޘްތަކުގަ حتى تختلف أضلاعه، އޭނާގެ ކަށިތައް އެއްކަށިގަނޑު އަނެއްކަށިގަނޑު ވަދެ ފިތޭ ވަރަށް އޭނާގެ ގަބުރު ފިއްތާލެވޭނެ. ދެން އެއަށްފަހުގަ މޫނު ނުބައިވެގެންވާ، ނުބައި ވަސްދުވާ، ނުބައި ސޫރައެއްގަ ހުރި މީހަކު އަންނާނެ. އެހިނދު އެ ކަށްވަޅުގަ ވާ މީހާ ބުނާނެ، ތިބާ ވައްތަރީ ނުބައި ޚަބަރަކާގެން އައި މީހަކާ ތީ ކާކު ހެއްޔޭ؟ އެހިނދު އޭނާ ބުނާނެ، هذا يومك الذي كنت توعد، މީ ތިބާޔަށް ވަޢުދު ކުރެވިގެންވާ ދުވަހޭ، އެ ދުވަހު ތިބާ ދޮގު ކުރި ދުވަހޭ. އެހިނދު އޭނާ ބުނާނެ، أنا عملك الخبيث، ތިމަންނައަކީ ތިބާގެ ނުބައި ޢަމަލުތަކެއް. ޤިޔާމަތާ ހަމަޔަށް ތިބާއެކުގަ ވޭނަކާ ޢަޛާބެއްކަމުގަ ވުމަށްޓަކައި. އެހިނދު އެ އުރެދުނު މީހާ ދުޢާ ކުރަމުންދާނެ، رب لا تقم الساعة، އޭ އަޅުގެ ވެރި ރައްބޭ، ޤިޔާމަތް ޤާއިމް ނުކުރައްވާނދޭވެ. އެ ކީއްވެގެން؟ ޤިޔާމަތް ޤާއިމް ވެއްޖެނަމަ، ދެން އަދި އަންނަން އޮތް ޢަޛާބު މާ ބިރުވެރިވެގެންވޭ. ލޮބުވެތި އަޚުން، މި ވާހަކަ މި ދަންނަވާލަނީ އަޅުގަނޑުމެން މިތާގަ އިސްވެދިޔަ އެތައް ދަރުސެއްގަ ކަށްވަޅުގެ ޢަޛާބާ، ދިރިހުރުމުގެ ފިތުނަޔާ، މަރުގެ ފިތުނަޔާ، މި ހުރިހާ ކަމަކުން ރައްކާތެރިކޮށްދެވުން އެދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފަ އެތައް ދުޢާއެއް އަޅުގަނޑުމެން ކިޔާދެމުން ގެނެސްދެވިއްޖެ. އަދި ކޮންމެ އައްތަޙިއްޔާތެއްގެ ފަހުގަ ވެސް އެ ދުޢާތައް އަޅުގަނޑުމެން އެބަ ކިޔަމު. އެކަމަކު މިކަންކަމުގެ ބިރުވެރިކަން ހިތަށް ނުވަންނަ ނަމަ މި ދުޢާތަކުގެ މާނަ އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ނުވިސްނޭނެ. މިއަދުގެ ދުޢާއެކޭ ހަމަ ކުރީގެ ޢިބާރާތްތަކުން އެއް ދުޢާއެއް އެއީ، اللهم إني أعوذ بك من الجبن. އޭ ﷲ، މިއަޅާ ފިނޑިކަމުން ރައްކާތެރިކޮށްދެއްވުން އެދި އިބިލާގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެނަމޭ. وأعوذ بك من البخل، މިއަޅާ ދަހިވެތިކަމުގެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުން އެދި އިބިލާގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. وأعوذ بك من أن أرد إلى أرذل العمر، އަދި މިއަޅާ މުސްކުޅިކަމުގެ އިންތިހާޔަށް ފޯރުމުގެ ނުބައިކަމުން އިބަ އިލާހުގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެނަމޭ. وأعوذ بك من فتنة الدنيا، ދުނިޔޭގެ ފިތުނަތަކުން މިއަޅާ ރައްކާތެރިކޮށްދެވުން އެދި އިބިލާގެ ޙަޟްރަތުން ދަންނަވަމޭ. وعذاب القبر، އަދި ޤަބުރުގެ ޢަޛާބުން ރައްކާތެރިކޮށްދެވުން އެދި އިބަ އިލާހުގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. ލޮބުވެތި އަޚުން، މިވެސް ޞަޙީޙު ބުޚާރީގަ ރިވާޔަތްވެފަވާ ޞީޣާއިން ދުޢާތަކުގެ ޢިބާރާތެއް. މި ޢިބާރާތާ ޚިލާފު ތަފާތު ދުޢާތައް ހަމަ މި މާނައިގަ ހުރި ދުޢާތައް ތިބޭފުޅުން އަޑުއައްސަވައިފިން. އޭގެ މާނަޔަކީ، ކަށްވަޅުގެ ޢަޛާބާ، ދުނިޔޭގެ ފިތުނަޔާ، ދިރިހުރުމުގެ ފިތުނަޔާ، މަރުގެ ފިތުނަޔާ، މިކަންކަމުން ރައްކާތެރިކޮށްދެވުން އެދި އެކި މަޤާމްތަކުގަ އެކި ޢިބާރާތްތަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފަވާ އެތައް ދުޢާތަކެއް އަޅުގަނޑުމެން އުނގެނިއްޖެ. އަޅުގަނޑުމެން ދަސްކުރަންވީ، ދަންނަންވީ ކަމަކީ، ކަށްވަޅަކީ ބިރުވެރިކަމެއް. އޭގެ ކުރިއަށް ފުރާނަ ހިއްޕެވޭ ހިނދުން ފަށައިގެން ގޮސް ތިމާގެ ޢަމަލުތައް ތިމާގެ ކުރިމައްޗަށް ޙާޟިރުވެގެންދާ ހިނދު، އެއީ ބިރުވެރި ވަގުތުތަކެއް. އެކަމުން ސަލާމަތްކޮށްދެވުން އެދި ތާ އަބަދު އަޅުގަނޑުމެން ދުޢާ ކުރަންޖެހޭ އެބަ. އެހެނީ، ފިތުނަތައް އިންސާނާގެ ހިތަށް ޙާޟިރުވެގެންދަނީ، ހިތަށް ހުށައެޅެނީ، ކުނާ ވިޔާއިރުގަ އީލިތައް އެކަތި އަނެކަތީގެ ދަށުން ވިޔަމުން ދާހެން، އެ ދިއްކުރަމުން ދާހެން އެއް ފިތުނައަށްފަހު އަނެއް ފިތުނައެއް ތަކުރާރު ވެގެންވާ ގޮތުގަ އިންސާނާގެ ހިތަށް އަބަދު ތާ އަބަދު ހުށައެޅި ހުށައެޅި އޮންނާނެ. އެ ވިޔަމުން ދާއިރުގަ އަބަދުވެސް އެއްވެ ދަށުން އަނެއްވެ މަތިން ހަމަ ތަކުރާރު ވަމުން ގޮސް އެ ކުނާ ވިޔަވަމުން ދަނީ. އޭގެ މި ޙަދީޘްފުޅުގަ އެފަދައިން މިސާލު ޖައްސަވަނީ، އަބަދުވެސް އެއް ފިތުނައަށްފަހު އަނެއް ފިތުނައެއް، އެއް ފިތުނައަށްފަހު އަނެއް ފިތުނައެއް އިންސާނާގެ ހިތަށް އޭގެ ފިތުނައިގެ އަސަރު ދުނިޔޭގަ ކުރަމުން ދާނެ. އެހެންވީމަ އެ ހިތްތަކުގެ ތެރެއިން އެ ފިތުނައިން އިންކާރު ނުކޮށް އެޔަށް އޭނާ ދީލާލައިފި ނަމަ އޭނާގެ ހިތުގަ ކޮންމެ ފިތުނައަކަށް ލައްގަނޑެއް ޖެހޭނެ. ބައެއް ރިވާޔަތްތަކުން އެ ލައްގަނޑު ބޮޑުވަމުން ގޮސް މުޅި ހިތުގަ ކަޅުކުލައިގެ ކަވަރެއް ލެވޭނެ. އެއީ ހިތުގަ އެ ލެއްވޭ ރާންނަކީ ޤުރުއާންގަވާ. ދެން އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، އެ ފިތުނަތަކަށް އިންކާރު ކޮށްފިނަމަ ހިތުގަ ހުދު ކުލައިގެ ތިއްކެއް ޖެއްސެވޭނެ. ދެން އެ ހިތްތައް ދެ ހިތަކެއްގެ މިސާލުގަ ވާނެ. އެއް ހިތަކީ ހުދު ވެފައިވާ ސާފު ހިލައެއްފަދަ އޮމާން ސާފު ހުދު ހިތެކޭ. އެ ހިތަކަށް އުޑުތަކާ ބިން ދެމިގެން ވީހާ ދެމި އޮތްހާ ހިނދަކު އެއްވެސް ފިތުނައެއް ނުވަންނާނެ. އީމާންކަމުގެ ހިތަކަށް ފިތުނަތަކުގެ ޖާގައެއް ނެތް. އެކަމަކު އެ ފިތުނަތަކަށް ދީލާލައިފި ކޮންމެ ހިތަކަށް އޭނާގެ ހިތުގެ ތެރެއަށް ވަދެ ހިފާފައިވާ ޝަހުވަތްތަކާ ދަހިވެތިކަން ނޫން އެއްޗެއް އޭނައަކަށް ނުފެންނާނެ. ދެން ޙަދީޘް ކުރަނީ، لا يعرف معروفا ولا ينكر منكرا. ދެން އެ ހިތުން ހެޔޮކަމެއް ނުދަންނާނެ، އަދި ނުބައިކަމަކަށް އިންކާރުވެސް ނުކުރާނެ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ދުޢާތަކުގަ ވަނީ ހެޔޮ ކަންތައްތައް އެއީ ހެޔޮ ކަންތައްތައް ކަމުގަ ފެނުމުގެ ތައުފީޤު ދެއްވާނދޭ. އަދި ނުބައި ކަންތައް އެއީ ގޯސް ނުރަނގަޅު ކަންކަންކަން އަޅުގަނޑުމެންނަށް އެނގުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭވެ. ލޮބުވެތި އަޚުން، މި ދުޢާތައް އަޅުގަނޑުމެން ކިޔާ ހިނދުގަ އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ. އެ ބިރުވެތިކަން ހިތަށް ވަދެގެން މެނުވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤުވެގެންވާ ގޮތުގަ ތަވައްކުލްކޮށް، އެ އިލާހުއަށް އިބްތިހާލުވެ ނިކަމެތިކަމާއެކު ދުޢާ ކުރުމުގެ ފުރުޞަތެއް ނުލިބޭނެ. ހަމަ އެއްވެސް މާނައެއް ރޫޙެއް ފުރާނައެއް ނެތް ޢިބާރާތެއް ކިޔާލުމަކީ ދުޢާގެ ޙަޤީޤީ އަސަރު އަޅުގަނޑުމެންނަށް ކުރާނެ ކަމެއް ނޫން. ދުޢާގެ ޙަޤީޤީ އަސަރު އަޅުގަނޑުމެންނަށް ކުރާނީ އެ ދުޢާގެ ޢިބާރާތުގަވާ މާނަޔަށް، އަދި އަޅުގަނޑުމެން އެ ދުޢާ ކުރުމުން އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް މި އެދެނީ ކިހާވަރެއްގެ ބޮޑު ބިރުވެރިކަމަކުންކަން އަޅުގަނޑުމެންނަށް ވިސްނިގެން. އަޅުގަނޑުގެ ދުޢާޔަކީ ކަށްވަޅުގެ ޢަޛާބާ، އަދި އެއަށްފަހުގަ ކުރިމަތިވާން ހުރި ގިޔާމަތްދުވަހުގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން އެންމެން ރައްކާތެރި ކުރެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ލެއްވުން. އަދި ދުނިޔޭގެ ފިތުނަތަކާ އަދި މަރުވުމަށް ފަހުގަ ކުރިމަތިވާ ފިތުނަތަކުން އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.